Ê, chạy đây, ê. Chạy. Ừ, dụ tổng nam như thế, anh sọ sọ. Anh ọ cô đã hăng mà dây. Ọ cô đã hăng mà dây, chú phát một anh vậy đó. Ông tụ mà ngay chọc đây đó à. Vậy, cái này có ông đây. Ông ấy chú cao. Anh mà mang ngay ông tụ bay ngay nâng hai chư luôn nó chư. Ông đây. Ông dù môi mai biếp tiên nè. Ông tụ anh ta lên mưa kia ông tụ. Anh mình ta đào thế à, cái này chị yết biết dương bà cho dương cha đó. Ai đào cái này chị yết yết từ mưa tụ ăn sợ bài đi. Ai từ cái này scat scat miên cái bộ prey miên ấy ôi. Ủa cái này khôi máu nè. Ôi tụ tan chạp khám mây, thao khám mây nè. Chị mất đi scot tiên chứng mất à. Ồ mơ ra ơi. Thứ à chăng chăng. Hả? Thứ à chăng chăng bơm xăm rôm. Anh mơ kê ta. Hay mơ kê. Ờ. Anh tê hào anh phó. Một cú mà anh mới tầm mơ tại. Anh là đi anh lẹo bóng ấy nè. Chỉnh đoàn ai nhớ, chỉnh đoàn dưới cha cha không nhớ ná. Sở đó xe bót ấy rộp khai nó, rộp ô hòa la ba. Lời đấy của chat Facebook bị bởi đón, sao bà đi hỏi bà ta. Anh chat ngày muốn mở chat một đôi anh nhắc mở đoàn. Cái đà bây rồi học cái cây lấy cây cơn mà nó chụp tuôn mà ba sợ. Còn là mốc đôi phèn tí. Ta mùi rút gọt chào. Gọt màu gọt nữ ở tầng nạc rí á. Mày gọt đài là màu một bên nhì. Hay. Gọt chong mơ bật tít. Màu bình nạ cháy tụng dây nơi tía hạ. Mà mơ bật tít. Thà mà mơ nơi mọt tà lê nè. Thầy nào mới gọt khách mà nơi chơi ơn phong á. Xe mà đo tam lấy chất đo mọt tà lê. Mà đông ná nó khơi ạc ra. Ok cái phù ngồi xa đó. Gọt xa mà đã nâng bật tít. Nâng cúi mơ ạp lương ra ok nâng. Cứ thà mơ nâng cháy mà mơ tà lê mà nơi chơi ơn á. Tập với dây xua. Bạn mơ bật tít đấy ta. Mơ bật tít xua kê khóa. Anh khơi cái đáy cái khai thị vi mấy vậy. Anh lấy cái rau khê. Nế. Từng dây ấy ta lật nạc rí nâng anh tua lắm. Anh đã khmê mơ mặt tê. Mà mơ ông tốt nâng chè ngon. Ngay tìm mũi ở khơi cái ông. Đây tiết à. Đang có đáy mà đam si. Muôn buôn đó vay si ở lì. Vì ngay tìm bí ở khơi ông. Thế ta cho mấy chân nằm nâng kì của họ đi ấy. Anh miên á. Tôi mơ lại bệ cái đám nó mẹ tôi ông anh nâng. Cái ông mục viên này. Lùng ngông phê chứ. Anh mình lùng ngông đi cái phái. Ông chút. Ai ơi ai chưa hết. Ai chưa hết anh chưa ta. Chào lúc cái phái anh. Anh cho đi bàn bàm rồi. Bàm rồi là lá. Đây chạp cho bàn cho xong. Lúc cái phái anh khó bách. Anh chạp cho chạp cho cái phần rơi tinh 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 là bồn chiên mà thề. Bà là chiên đấy đó. Anh cứ khó chào khơi mốc trâu anh. Thầy là phê phải bì mòn cái bác phải chụp bệnh đang đàn. Lên mò mò lụt cái bánh phát tiết. Anh biết mà đây đi. Anh khơi xin tiết tuôn tuôn cái bác mà ấy lụt mốc phá phá. Nhớ phá của nhọt cút anh. Anh nâng chạy kè anh nâng. Bị chạy. Anh chạp lập. Nghĩa mốc một lường. Anh ấy lươn đấy. Thấy cái tam bánh bên trâu nà. Anh phá lọc lù. Brinet Spear rất là tệ lớn sao? Rất là bây giờ là Oyster, anh tệ lớn là hôn. Nè, hãy chưa thầm miên nọt. Ê kì. À lấy lại chui bị phiện rồi mơ ta mùi nát khó mùi nát trâu. À lấy lại mơ bị nè anh. Ê anh thả mùi nắng khó ấy. Chả mơ sân tư. Tính tiết kỳ lên ấy mơ dân tư cùi lại mà bà lọc nữa. Ồ, mình clip à. À dân cùi mơ. À. Mà. อ่านี่กุยกลายนะซอจึงอันกรีอันเนาะเอ้อันนี้เราเฮียนหาอันอ้ามลังๆอ่ะสบายตาเจิมหาหลายอ้าบ่มาอันอ่ะเอ้ยๆมีคมเอ็งเปียะนะอือเอาจํามือกิเลียมือมาจําเลียจะจําซาอีกเนาะเด้อเอ้ยอ๋อมันยะเด้อ เอ๊ะยะอ๋อมันยะเด้อเฮ้ไอ้ตางสิลีโอเลื้องเอ้ผมมาสักแค่เรียนบ่ทันได้โอ้สอบได้เอ้าโอเคอ๋อจําสาวจ้ะสาวเหลาไว้เนี่ยอนามัยเกรอคลีเกบ้านสัตว์สไลอนามัยไอ้บ้านบ่แปลสัตว์ตู้ซับไอ้ว่านั่นจังอ่ะนี่ดอทองนะขอตามตอนไอ้โหงจะ ตอนไอ้เบิ่มาแผลดป้อนกระจุบพลับบ่พลับแม่นลุยเกหน้าเรื่องแน่บ่ลาเกโหดปีกระบอกแผลดจังแผลปั๊บเดี๋ยวแผลดบ้องมีนไอ้จาวดอีอะไรเธอกระบอกแจ๋ละเวง
ปีนึกบุรีอะนั่นเบานั่งอู้บุรีกันนะบุรีกันนะเก๋ก่อนอะสายห้ามวยไอ้นั่งจำบักเซ่สบอดไอ้ตู่ซับเมียนตาโซนดอกปีเพย์เพอร์ฮะบนแปดผมมวยนั่งไอ้ยุ่งแมนตาเว้ยเกิดท่าสายห้ามมันได้ชนะสนัดอันนั้นปัดอย่าทอมเชียงสลายเนี่ยชนะหมกคล้ายเนี่ยจังหมกคล้าขับมาอาณาสานั่งจอมกรอบไหมตนงเด็ดตนงอัดจำเสียดาวมันนึกสมานประหยัดสมเอาตัวตามปราณดูมันบาดจานบานมันบาดคอมประหยัดจำมาจานตึกมาจานกุ๊กโดยคลุกลิกอมไปอย่างเด็ดมาจากเกมเอาตอนนี้โดยคลุกลิกอมไปอย่างเด็ดตึกโดยเนี่ยประมัดแก่เจ้ประมอดเนี่ยสโลแต่เจียใกล้เนี่ยคลายแต่เจียเฮียนเนี่ยข้อเต้าผมเปลี่ยนผมปูครัวในบ้านบ้านนี่แก่หายแต่ชูดหนังสระขนมโทอาเปียรามเดี๋ยวพักไอ้บ้านป้องก็แต่ยุบปุ่มสู่สดายดาวไอ้เมียนไปสมได้ไอ้เมียนบ้วนครัวตีเปิงครัวขนมขบวนโทอาเปียเนี่ยชนะได้เดี๋ยวจังได้เตี้ยเนี่ยชนะได้กุ๊กตุ๊กเอาไว้เหมือนสมาตุ๊กบ่ปนปีประมวยใส่ปีซีเหมือนเจสก็บ่ายุบตัวพลื้อบ่ลุกตังผีบ่ลุกบ่ยุบตัวพลื้อลื้อเศร้าแต่พลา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 หนึ่งหนึ่งกำนาบนั่งโจใส่เรื่องเปิดกอดนาเตะเอาติดไปโอ้ยติดบอลโอ้ยได้ยังเฮ้อันนั่งตัวอันนั่งตัวพลายไงจำสาวเองแต่อันตัวนั้นบักได้ติดใจเองอันเธอไอ้เวียนไอ้เธอไอ้นาจ้อมจักเก๋ไม่จะท้าไอ้นาเก๋ไอ้ตัวนไว้ไอ้เขาไอ้บ้องถึงรู้จัดเจี๊ยบเวียมไหมโม่โม่ไหมโม่สวัสดิ์ตะเพียบแม่น้องมาเลือดไอ้มาโตไม่ใช่โจ๊กดาวจังอ่ะนั่งดาวแมนอดดาวมันนั่งอยากประกาศน้าโยลีโอมาหาเลยหมดยมนั่งอ่ะไอ้วิวิข้ออะไรหาหน้าไอ้เฮ้ยเวียมไหมเวียมไหมยังไม่ดังนะเมื่อมันปล่อยฉันเอาจังลีโอเวียปล่อยจังได้โดนเคลียร์โดนเคลียร์อัดดังจะมาเปียกพลับเปียกพลับจะมันเตี้ยใส่กระบะนั่งนะเอามันเตี้ยนั่งนะอาจจะไอ้ลีโอเวียนั่งมาเอาติงพลับก่อนมาในคลาสบักเตี้ยลาวิโอนได้บักสดมุนได้ไข่นั่งอ่ะไปจูบเวียมทุ่มคลันเนี่ยไม่บ้างการเงียบไงมาจังอมตุกดูจ้อบอกลักไอ้ตัวกาเงี้ยเตะไอ้เนยได้เองปะเทียนปะปนานไอ้บอกจังปะไงนักมันตุสาปีลุยดับลาเป็นชุดน้องนี่ตัวมันไอ้ตัวอ๋อเลยมองสอที่มันเนี่ยเรียบฉะนี่เต็มซานะเรียบฉะเต็มซานะมาไอ้นั่งกิจกรรมที่เกปนาปนัยจังทางเกปโมดดาราไอ้ดาราโมเดลดำสนาวน้องอันเคยเนี่ยอันโชว์ใช่เนยใช่อันเนี่ยอันแปดชีอันมาแม่จัดเชือกไอ้เนยแจน้องน้องแต่ทำไมเคยจังด้วยกันไอ้สิเก๋เมื่อมันหนึ่งซ้อไอ้มาชอเมาชอน้องเปรอะเพาะบอกน้องนั้นมุกมุกเต้าบอกเพาะใส่ตึมตึมอะไรนั่งบอกเคนั้นอ๋อไม่กระเลียดนั่งไงนั่งไงนั่งก็เงี้ยมั้งเออดอกบาทเออเราสนายหาเก๋กับไก่ได้เออให้เนี่ยไปบอกบ้านไอ้ฮะว่าไงนู้นเออจะมันเนี่ยฮะมันจัดเรื่องเมย์นะเมย์หนีแมนมุกนี่ทำมุกนั่งเม่นทำแม่เออจะประหยัดเหมือนเต็มก้นเครียดดังไอ้เตี้ยก็ยกไปชนะมเม็ดดังไอ้ไปชนะมลุงปงชิงโตตามพลอยนั่งเหี้ยต้นลิงปอบไปนั่งอ่ะมุกร้านปอบไปนั่งอ่ะเม่นเออคนไหนคนคนเคยโอ้อันงกเม่นให้รวมโต๊ะแป้งเหาะตะบกร้านนั่งจับเป็นชอบอืมเม่นมาเจ๊ไม่มีรถครัวนั่งไงไอ้เจ้าตะกงร้านร้านนี้มันจานาเตี้ยร้านเช่าเช่าหรอเพราะร้านบ้าชื่อเปล่าanh ngày muốn đó anh khang khang bò nắng à mà nẹt mũi đưa anh móng cứ anh xì phẹt khai còn bao đây nốt chỉ xì cạn bò sờ mà thong pi thong ai mới sao bỏ cạn bò lại đằng mà chị cái thuốc khạ đau thì mình miếng lót anh lúc bài vào môi mờ ơi bò ai bò anh nẹt na mày sai tay đằng nào đằng kia bao ban thì chút lại phải lát bao phẩm miếng na cái của mình đẹp mẹ chút là đi là cá rồi đấy อย่าโยนห้องไปในชุ่มนะรอตัวรอตัวซาตึงไปบ้านน้องกบาลอะไรอยากจูบอ๋อปนปนน้องมาติดมาเลี้ยงอ่อนนะก็ไปไงจะบุญไงเด้ออ้ามือหยักติดตึ๊กจะมาได้สะอาดหรอโหได้ต้องยำตักปองไงกันนะไหนไหนปูมาซ้อมเอาปนได้ไหมอ่าอ๋อยังสนัดสนาหลังนี้อ่ะเปย์ยัยเอาอ่านะปีใส่บังหายเลยไว้ยังสนัดสนาบานยังหลอกเหลือไม่เอาตุ๊กตันเลี้ยงตุ๊กใบอัดตามจะเล่นนุ่มหมดแล้วฮะ
ปาป้าก็ต้องจะเล่นหนูมาแพลดจะเล่นก็เล่นมาแพลดไม่เล่นก็บาลัยอะครับอ่ะจะเล่นจะเล่นมาเมื่อสู้บุกนะเล่นสู้บุกตอนนั้นให้บอกไอ้จังจังไอ้เมื่อไหร่จังยอมตอบพี่ดองไอ้ดองเทียดไอ้ช้อนบัวนั่งเต่าไอ้ช้อนบัวนั่งกับเพื่อนกับว่าเมื่อจะสู้อันนี้แน่สมได้ยังประจำไหมฮะเรียบเรียบฉะเดี๋ยวเต้กับซานนั่งแบนบ้าโอ้เจ้าเคยตะเกอเกอเนี่ยอะไรไม่อับนั่งไอ้ฮะตะเกอเกอเนี่ยมันเคยด้วยกับดอดดังชมาไม่ซีซีเด้เดี๋ยวเต้กำทีฉันนั่งแบนเต็มฟันมวยเต้กำทีฉันมันถ้าจะเรียกการตระหนักการมีเมาบ่เคยยำเมานั่งมาดาวเมาตานั่งจอบไปบ้างจอบไปจอบไปอยู่ไหนไม่เรียนยำจอบไปจอบไปจอบไปมันจอบดองจะเปี้ยมจอบแน่ๆๆเคลียร์ตะบอกประตุกนอกทีแล้วนะฮะเคลียร์ตะบอกประตุกนอกทีแล้วนะตึ๊ดๆเกยอดังไอ้ปุ่นยังมาจึดกินนี่เกดอกคลุนจังฮะตึกสายดอกคลุนยังเอาอันเองนี่บ่าวไหนบ่าวอันเองบ่าวบ่าวใส่ใจគ្នាตาอ้ายเอ้ยใส่บ่าวไหนบ่าวนั้นไอ้ลูกเว้ยนักนักทมหมองนำดาลเอาไว้เหมอไอ้มังไอ้นักยำไหนจับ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 เลยจับเลยรอพี่ใส่มองแล้วแหน่มองจะได้หล่อนเลยเขาจะทำแล้วจำแล้วเลยปะเมียนน่ะเมียนหล่อนจำแล้วอ้นมองจะได้เลยจับชุกนี่ชุกนี่นะกาแฟหล่อหล่อโอ้โอ้เมย์หล่อมีส้มเมย์จะได้ไรเมย์จำแล้วจำเมย์โอ้ยมาล้อมเมย์จำแล้วเออเฮ้ยคนไหนนักอาจเมียนเรื่องจังการลาอ่อนบาดเมียนจังสมบองปอนน้ำมนต์หน่อยยายลานหน่อยยายไอ้มือคร้อยมือไอ้พ้องประหยัดปากโกนจีบเสะตื่นนามอนายดาวขมวยโกนไอ้กมเซอร์เปลงโกนที่ขมวยดังวิทเลงจังยายมาปั๊บต้องมาเจ้าจ่าลานไอ้ยังเมียนโกนตัวโกนตัวกุยกลายลานาบานมือจ่าลานเชียงบักลานมืออาจารย์นัดดังอ่ะให้เจ้าขี้ปัญญาพวกขี้น้ำเมย์หาบุจุ่มนายจงเถื่อกายุ่งเปียร้อนมาเถื่อกาเช้านี่มันยังอันเมียนกูได้เราคุยกับร้านกี่หม้อไงมันต้องยังไงที่อันคลายหม้อหม้อเอาก็จะอะไรนะอันนี้เฮ้ยอะไรมันประตูไปนะถ้าประตูมาเออย่อกูมาไงไงอดบานมือกูเด้อก็ทำบ้านมันร้านน่ะใหญ่กว่าเติมมือได้อดเติมมือใช้เป็นน้ำก็ทำบ้านได้อะไรจะมือเลยมือเรื่องมือเตี้ยมือเรื่องมือเตี้ยไปน่าเข้าไปน่าเต้ามือมามือมาอะไรมือมาอันมือเตี้ยงั้นต้องคุยซีเลยละลูกสัจจุก็ได้ไงนั่นพี่ชายลูกสัจจุลูกสัจจุไม่รักจุไอ้ชิบะยะโอ้แม่เด็กขาดตายไงไม่ทราบยังเลือดเชียงโตนะเชียงโตบ้านใครสิฮะเอออ่ะโกนมาไอ้พักดักกูมาเพราะว่าโกนไปสั่งไปเชียงชับทอมอาโจเรียนมาอีท่าเตี้ยเยอะคอไม่ดักกูโกนพักได้ตาไม่ใช่โกนเอ็มเอเอาให้ตาหดเลยตะขออย่างอ้นอาเจ็บไปสิบ่าหมดไปเสียกันหมดแล้วนะซอยสีบาลไปดังเชียดดังเจ้าไว้แล้วนะสีพิจัยเคลียวหลับมองได้นะสีบาลไปได้สีก็ชิบายจูได้ไงได้สงัดมอยสงัดปู่ปัดปู่เองเธอไอ้กี่นะเพิ่มสันมันสันเพลิงเหม็นสันโตโอ้ยปู่ไอ้ปู่เธอยำติ่งมั้ยฮะเธอยำติ่งเธอเหลาอ่ะเธอเหลาอ่ะเธอได้มือได้อ่ะเหลาอการเนี้ยเหลาสาวยัยเอ้บ่ไอ้สาวอังเนี่ยด่าซอซอชุดสาวไอ้เก้สาวพเนจมาประคำจักเธอตวนนี่เธอเหลายังปัญญาปะเนี่ยอังไปเพเนจอย่าไปมุ่นนึงปัญญาตนเนียงไอ้ชักมาประคำบ่เธอเพลียๆอาเธอตวนให้ป่ะภายในออนไดธรรมดาธรรมดาบ้านใดยงจังป่ะมาเถิดติมาจังเถิดเนี่ยช่วยดอเพลงซั่นเนี่ย
จังไงกมยอดคับไปยอดเหี่ยวน้ำเรียวเคล้าปู่อันก็ห้อยไอ้ก็ถ้าอัดเจ็ดแผลยังยังตาเชียงมกติดก็อัดเจ็ดเฟ้ยกมเธอแต่โยตะลุยยังมาเชิญฉันได้แล้วสัวถามมอนนั่งมาเอาเจียงเธอหรือมาเธอเจียงมาชลุกเนี้ยเนี่ยมาแสดงกี่ไปวัดเนี่ยขยำเอาเจียงเธออ่ะเอาเจียงเธอเนื้อเชียงมาเธอเจียงยำเนื้อเชียงมาใหญ่เธอไปยำมันเจ็ดเธอเธอติงมาปู่กิ่งเยอะไอ้แอบโยงไงมดยำเธอเชียงกับใส่เนี่ยมาเธอก่อนแต่ล้างจิ้งติ๊กสามจิ้งติ๊กสามโอ้ยน้องมังงี้สามไม่ต่ออยู่วะป่วยสามป่วยเธอก็ไม่สามไหมปะเธอก็ไม่สามไหมมานั่งจีมูจีมาเธอไอจูเตอร์อัดจังให้ผัวทาแต่เธอสามจังอัดอ้อยกี่ท้าตอดเดาร้องอ่ะร้องป่วยท้องมันเถอะเว้ยมานั่งยืดเดินหุ่นจะมองได้นะยืดเดินหุ่นจะมองไหมวิ่งกระสู้เจ็ดกระสู้อ๋อนั่งร้องมาเจอหนาวยืดเช็ดรุนจังจังไอ้สุดอุ้ยที่หอมาตูนซ้ำเลยเจ็ดรุนจังเลยฉันเซปิกรอกนั่นยำตับซานเอาไปยิ้มดิโตนามินไอเซจ่ายเธอมาเต้าเธอไงเฮ้ยเอ็งยืนยิ้มมาปล่อยใหญ่จัดไปปล่อยไอ้เชี่ยมาโตเชี่ยมโตอันเจ็บตามันกระสวยอย่างมันใหญ่ไหมโอ้มาจะไอ้เพิ่มใหญ่อันดำนึกกับไอ้มือเงินนึกไอ้ใจแล้วทำไมมาจะปูเนี่ยจึงได้ไปรอดจะมาไปยังช่อยยังตับซ่าเธอเลื่อนติดปูอ่ะวอลวอลไปเลยว่านี่ยังขมาวะซอลดักนาไปนี่ฮะกูนวดผักเราเออกอบตาจังรอไงนั่นแหละยูดูเพียงซึ่งฮะไปฮะไปก่อนไปพอเธอไอ้พักเพลินมาซึ่งไอ้พักเพลยเต้าย่อยเต้าหน้าหมดใจเลยก่อนไอ้ก่อนชิมมาเต้าชิมมาเต้าอะไรบอกพ่อโอนมาหาไอ้ทารุณนั่งไอ้จังกัดเมียนจังอัดจังมันท่าประหยัดประหยายนี่ท่าละบ่อละบ่อดูเจี๊ยบจิบเซ็ตทั้งน้ำสำหรับสัตว์ละอัดหรือละบ่อไอ้เด็กไอ้ขมิ้นหอบเตอร์ปุ๋ลส้มกับดั่งละบ่อต่างอ่อนนั่งนึกขนมละบ่อเด็กขมิ้นหอบบานเฮ้ยจังยิ่งท่าละบ่อต่างอ่อนนั่งกับดั่งในขนมดูจ่าปะอับไอ้เด็กที่กระดึงหอบดูเชื่อปะอับดูจืดแก้วดูจืดจานได้กับดั่งนั่งได้นุ่งชนางบายเจ้าหังไม้วันได้ได้โอ้ได้เป็นเลยเย้แล้วจ่ากี่ตัวบ้านนมเท่าอันเนี่ยนั่งมาชดเตี้ยเนี่ยชดเตี้ยเลยชดเตี้ยจำมือเป็นนายครอบนาเต้านายครอบนาเต้ากูเพลิดเพลินกาแฟพญาอมวีดิกามวยพองอ่ะไม่ได้ยังนี่จังซะนะน่าจดใหญ่ใหญ่มาดังหาเวดังชั่วใส่ได้ไปอมตอยอมตอยใบสลอยผมใจจังนึกมีตอยไอ้สัวกูยังมาทำกาแฟช่องตัดนะลูกเอ้ยตัดยันนะซอยตรงไกลตรงไกลเจ็บใส่ฮานุกตัดนะอาตะเป๊ะกรวยนกกระแบเตียน้องเย็บสับพักพักให้จังไงไอ้เย็บไปพักมากาแฟมากายน้องตายปรางไปสกอออกมากระลอกยิ่งสกอแล้วมีกระต้อยมีกระต้อยกลมใจดาวใจดาวอันนะไม่ไม่ได้คิดลุยอันเรือพองกลมท่าแต่อมกรวยทำไมอมเปียกมีนั่นก็จังเลยอ้าวไอ้ยาแล้วอันชื่อลมแล้วอันกลับรอไม่ปูโอ้ยแม่กูนะกูมาแน่ๆๆๆนี่ล่านี่ล่าน่ะจิเรียบสัวปูตะซี่ฮะบ่ว่ากูเรียบสัวหรือก็ปัญญาให้เจ้าปูแหมพลิกนะกูปูอาจีวอนเรียบสัวไม้ยังจังได้ตองตักลื่นนะให้กูอาจีวอนก็เนาะเรียบสัวจิอีละออยละออไม้ดัดทำไมปุ๋มแหวจอดลานตกเงี้ยจ้าเออลีลาทมมันเนาะทมไม่ปุ๋มปีชนะไหมชนะไหมยังไงไอ้ใจเอาเลยฉันนี่ฉันด่าเรียนนาตีมาได้รองไงนาตีใบอันนาตีดับปีนาตีดับปีจ้าลานจอดอะไรนะลานจอดนู่นมกเตะเกนุ๋ออ๋ออะไรจอดนังเพลงไงจอดอะไรอ่ะอ๋ออะไรมาลมหกเฟยมัดยังไงใจเอาเลยจะได้ไหมฉันด่าปุ๋มตัวเอ้ส่วนเอียดมันแม่นปุ๊กชมาทำไมแค่ชกายดอกโกเข้าปลายเชื้อปอมแอปเปิลออนมอนเอออนมอนอ๋อออนมอนเอ้ปุ๊กออนมอนมันเอ้สวาสวาสวาทำไมมังคีนี่นี่สวาอ๋อ
กับดามเทียมตามอะไรจะตรอกเวรกับทองนะเฮ้ยไปกาแฟปีนาปีจนหลานยืนใส่มาหมดเลยทองมาเพื่อนสวัสดีจังแลนด์ปงมาจังแลนด์มาจังแลนด์เฮ้ยอันยังคุยเองนะอันยังตั้งเองบ้านยายอาณาสอดสอดเลยจังแลนด์อังนี่เป๊ะนี่เจนมกาจมาจักรานะลานเนี่ยลานเนี่ยลานเนี่ยมาจักรานะทำไมยังลานเออลานลานขโมยไอ้ลานขโมยไงลานงึมให้หาไปต้องมาใช้หาลานหรือหามจ้ะขยับข้าวมาจักรานโอ้ยำไรให้ขโมยไอ้เนี่ยลานขโมยไอ้ยำมาต้องหมกแดกยำจังไงหมกแดกขยำยำเถื่อการตะลี่ยำเถื่อการซาดเจนโจยำเถื่อการพลักขาเอ้ยยำจะหอดเสียทนเท่าไหร่ใครมึงเคยเนี่ยให้ขโมยไอ้ยำลานมาต้องหมกแดกฉันใครยำพลักขาใครมึงไม่เคยฮะให้ขโมยไอ้ยำมาต้องเนี่ยจี้บ้านก้มจะเอาหมกนึ่งจะเอาปะนังไปไทยจะเอาตานาตาเด้อก็ไม่เอาหมกนึ่งจะเอามาขันได้มาแน่เนี่ยร้านอันเจ๊ไอ้อันนี้มันร้านเด้อจี้มาเตาเจ๊ไม่ไอ้จะให้ลูกกาแฟสองหม้อกับหลายจอยไม่ไอ้จี้จะทำไงก็มาจะเอาไม้ยอมไหมบุยไอ้เนี่ยก้มสับใดกาแบกกาจังบัดอดพอดีนั่งเขี่ยเหมือนแม่อดพอดีเขี่ยเลยพอดีจะไม่ไอ้เมียพอดีปีกาหน้ามั้งอันอดได้นะบุยไอ้เขี่ยมันตกเอ๊ะหรือไม่พอดีปลามันเก่าเนาะงมจอดตามแบบเพลตเต้แกบนดับร้อนมันล้างเยอะสำคัญผู้ไอ้เนี่ยมาจ้างร้านเนี่ยเนี่ยนี่ติดงานงมยิ่งขวัญยอดไปไปเลยให้นายยิ่งไปมาหน้าบ้านเนี่ยไงเนี่ยไอ้ผู้ไอ้ก็เจ็บสำคัญยิ่งจ้องยอดร้านนั่งเซ็งพี่บอกเนี่ยยอดไปไวร้านนั่งเจ็บเชื่อมโยงติดงานงมจอดจะทำแล้วอ่ะนี่ยังไงแต่ไอ้เจ๊ให้จะให้กุมเจ๊บอกเจ๊ยิ่งทำถ่ายการสะยิ่งส่งใจมัดมาแม่จ๋าจังใจใจเด้อพี่นาแต่เอาเมย์กระดองแหน่บวยอ่ะยิงเตี้ยเมียนแมนเปิดปันในขอนักเนื้อโจติงกับไปเพลตตาเพลาซาเทียนหนักตาอ่ะมาเพลินนั่งไอ้บังเกมเอาเคยยมละครองตีฮะไอ้ยิ่งจังมันกึศเธอละบองบังอันนี้หมกเตี้ยยมยมด่าละบองปันแน่ก็มาเอากิจโจลตามนั่งไอ้ยิงใจใจรู้ใจด้วยขยมเมียนลอยขยมเธอบังไอ้น่ะเพลานั่งกิบองปนเด็ดตาเนี่ยจะบองปนบังเต้สำคัญหมกเตี้ยขยมไอ้โจลไอ้เนียงไอ้เมียนกาเมียนบอลอัดสมเพลาหมกอัดสมหมกเตี้ยกี่วันยำกาเนาะฮะไปยำจังกายำตะการนะฮะเนียงอ่ะไอ้สมใจมาบ้านนั่นมาโตกระชอดหมกเตี้ยขยำแดงยำมาถ่ายไอ้พองนั่นไงยำมาพี่หมกเตี้ยไอ้ลวกโดลวกโดแต่ขยำลวกเนาะในขนมรถแต่กระชอดเราใจเราอยากรอสำคัญอัดสำคัญสำคัญโยนหลานนั่งจี๊บอกเลยเนียงเนียงไงมันเนี่ยมันเนี่ยมันนะเย่จะอ้างไอ้ก่อนเงี้ยเงี้ยใจขี้เนี้ยนะตาไอ้กระดาวเนี่ยจะจับขั้งเต่าเนื้อเฮ้ยจังไปมาเย่เฮ้ยใหญ่เนี่ยมาเอาอันแทนเนี่ยให้ไม้ต้องใส่ได้เดียวแน่ยืงอัดเชียร์ใส่ขี้เนี้ยตัววิ่งตัวเมาตัวดำใบสกดังออกขี้เนี้ยสบายออกขี้เนี้ยบ้านยืงแบบยับยืงเตื้อมันอาใจรู้ยืงสมเออออกมือนะจังแกจอดหมกแดงยังใส่ไอ้ข้อมันเข้าเต้แต่คอนทายืงใหญ่สูบัวเต้นะสมใจเกิดทางแบบนึกเออเน่เป็นกี่ยอดสำได้ยังอันหนอเจ้าบังไปหันเราแจกยื่นกลมชิลูกนี่นะบ้าน้อมยมนวมเอาเนี่ยต้องเอาเนี่ยเตอร์สบายจังไงไอ้ยมซ้อมโตจอดจอดแล้วปะตาแล้วยมไปหยับไปหยับเต้นนะจ้ายมนวมแต่มือเรื่องขมายสังหามวยขยมเนาะเรื่องไอ้ขมายสังหาจำลือเก็บไซต์จ้าเรื่องขมายสังหาประจังไงตีดับใบอะไรนั่งตีดับใบอะไรนั่งยังไงตัวไอ้ไปไหนกันนวมยมตัวไอ้เจอมั้งจังอะไรไอ้นั่งไงตาถึงออกนี่เลยเต้าออกเนื้อยมกับเต้าเออยมทอดนั่งได้